ও মুসলমানর বাইচ্চা, তুমি কুনবায় পাগল অইলায়? তুমারে আইজকে কাফির, মুশরিক, বেঈমান, বেদ্বীন, ইহুদি, খ্রিস্টান, অতায় বার করিয়া আইছে happy Valentine day, 14 ফেব্রুয়ারি। অকটার লগ ধরিয়া দেখা যায় মুসলমানর বাইচ্চা ইমানরে বিক্রি করি দেয়। ওয়াল্লাহে, ভ্যালেন্টাইন ডে নামক ভালোবাসা দিবসর মাঝেও কুনুদিন কল্যাণ কামনা করা যায় না, বরং এই ইহুদি খ্রিস্টানর অনুসরণ করিয়া দুনিয়াইত জিল্লতি, পরকালে জাহান্নামি অওয়া ছাড়া কুনু রাস্তা নাই। আজকে যাইন না ইরাক, ইরাকো প্রতিদিন, প্রতি মুহূর্তে বোমায় মুসলমানর বাইচ্চাইন্তর বুক জাজরা অইয়া যায়। আজকে যাইন না চায়নাত গিয়া দেখইন না উইগরর মুসলমান অকলর উপরে কি জাত নির্যাতন চলের। তুই মুসলমানর বাইচ্চা, হক কথাখান বাঘর গুর্দা লইয়া ক, এতে যুদি তোর জান যায়গি, তে আমি মায়ে গৌরব করি যে আমার বাইচ্চা আল্লার রাস্তায় শহীদ অইছে। সুবহানাল্লাহ। আজকে ইতাত আমরা নাই, আমরা দুনিয়ার কুত্তা কুত্তির ভালোবাসা লইয়া আমরা দেব। আল্লার নবীর পথে, আল্লার পথে, আল্লারে ভালোবাসিয়া, নবীরে ভালোবাসিয়া, না ইহুদি খ্রিস্টানর অনুষ্ঠানরে ভালোবাসিয়া, কুনবায় চলতা হিসাব দেও। 14 তারিখ গিয়া দেখইন সিলেটর দুই চাইরটা স্পটর কথা আমি কইয়া দেই। গিয়া দেখইন না কুত্তা কুত্তিন্তর লাখান কিভাবে যুবক যুবতী অকল নিজর জীবনর উপরে, চরিত্রর উপরে কলঙ্কর দাগ ফেলায়। ওই ইদানিং কেয়ার ভিসার নামে ভুয়া বিয়া আমার দেশো অইছে নি না অইছে? আল্লার দোয়াই পাও ধরিয়া কইয়ার, আত তুলিয়া কও, ঠিক নি? অইছে নি? ইটা হালাল না হারাম? হ্যাঁ, জোয়ান, হালাল না হারাম? কিয়ামতর দিন জবাব দেওয়া লাগতো নায়? না বাপরও লাগতো নায়, মারও লাগতো নায়, ফুড়িরও লাগতো নায়, ফুয়ারও লাগতো নায়। খালি খাও, শিয়রর গুস দি আর আলু দি খালি বালা করি খাও। মেসাব দোয়া করইন যেন আমার ফুয়ার টেকা 5 লাখ, মানে তো খাও, পেট ভরিয়া খাও। কিতা খাইরা হিসাব কররায়? অউ যেন ভুয়া বিয়া যেন করাইলা, জোয়ান ফুড়িগুরে যেন আরো বেটার লগে কান্দাত বইয়া ফটো তুলাইলা আর কাবিন লেখাইলা 13 লাখ। খোদার কসম, সম্পূর্ণ ভুয়া। কুনু রকম অগুর কান্দো ফাঁস অইয়া অগু হনো গিয়া কয়, "তুই তোর, তুই তোর, মুই মর।" আত তুলিয়া দেখাউক্কা, আল্লারে ভালোবাসতাম নি? আমরা আল্লারে ভালোবাসতাম চাই নি? চাই নি? ও মুসলমানর বাইচ্চা, তুমি কুনবায় পাগল অইলায়? তুমারে আইজকে কাফির, মুশরিক, বেঈমান, বেদ্বীন, ইহুদি, খ্রিস্টান, অতায় বার করিয়া আইছে happy Valentine day, 14 ফেব্রুয়ারি। অকটার লগ ধরিয়া দেখা যায় মুসলমানর বাইচ্চা ইমানরে বিক্রি করি দেয়। আত তুলিয়া কও মুসলমান, ঠিক নি না ঠিক নায়? আল্লা সাক্ষী রাখিয়া কও, ইটা মুসলমানর কুনু দিবস অইতো পারে নি? মুসলমানর দিবস নায়। মনো থাকে জানো বিষয়টা, যেমনি ভাবে প্লাস্টিকর অউক আর কাগজর অউক, কাগজর ফুলো, প্লাস্টিকর ফুলো যেমনি ভাবে ঘ্রাণর আশা করা যায় না। ওয়াল্লাহে, ভ্যালেন্টাইন ডে নামক ভালোবাসা দিবসর মাঝেও কুনুদিন কল্যাণ কামনা করা যায় না, বরং এই ইহুদি খ্রিস্টানর অনুসরণ করিয়া দুনিয়াইত জিল্লতি, পরকালে জাহান্নামি অওয়া ছাড়া কুনু রাস্তা নাই। ঠিক নি না ঠিক নায়? মুসলমানর বাইচ্চা আইজকে কাফিরর লগ ধরিলিছে। মুসলমানর বাইচ্চা আইজকে মুসলমানি থইয়া বেঈমান কাফির অকলর অনুসরণ করাত লাগি গেছে। আইজকে মুসলমানর বাইচ্চার মেরাজুন নবীর খবর নাই। আইজকে রাত্রে তনে শুরু অইলো পবিত্র শাবানর চান। নবীজিয়ে ফরমাইন, "শাবানু শাহরি", শাবান আমি নবীর মাস। এই মাসো নবী সাল্লাল্লাহু আলাইহি সাল্লামর অসংখ্য অগণিত উম্মতে মুহাম্মদী গুনাহগার অকলরে এক রাইত নিসফে শাবানর রাইতকুর খাতিরে আল্লায় মাফ করিয়া দিবো। ই রাইত মুসলমানে দেখে না, তার দিবস মানের না। হে হ্যাপি বার্থডে আর happy Valentine day আর বৈশাখী আর অতা লইয়া মুসলমানর বাইচ্চা দেওয়ানা অইছে। খুব সুখে আছো তো? মায়ের বুকে নিরাপদে সন্তান। খুব শান্তিতে আছে মুসলমান, বুঝরায় না তো। একটু দুনিয়াত ঘুরাও না, ঘুরাইয়া দেখো না দুনিয়ার হাল হকিকত কিলা আছে। বর্তমানে মুসলমান দুনিয়াত খুব শান্তি নি? খুব শান্তি, খুব শান্তি। আফসুস, আফসুস, ভাগ্য ভালা। তিন কপালর ফেরে এই সামান্য জন্মভূমিত জন্ম অওয়ার কারণে, অলি আল্লার ছত্রছায়া থাকার কারণে আল্লায় কিছুটা নিরাপদে আছে। পৃথিবীর শক্তিধর মুসলমানর যেটা দেশ অকল আইজকে কই গিয়া পৌঁছিছে? আইজকে ইরাকর অস্তিত্ব রইছে? মাতো বা ভাইয়া, লিবিয়ার ইতিহাস বার করো না, গাদ্দাফির লিবিয়ার ইতিহাস বার করি দেখো, অস্তিত্ব রইছে। মনে মনে তো কইরা বলে, মুসলমান দুনিয়াত বউত বেশি, ভালা দিন যাইবো। জি না। খবর লইয়া দেখো, মুসলমানর বাচ্চাইন্তর এই খবিসি কারণে ইহুদি খ্রিস্টানর অনুসরণ করিয়া মুসলমান অকল আজকে গাতো গেছে, আরো গাতো যাইবো। আজকে যে 12-14 লাখ মানুষ আইয়া মায়ানমারর নাফ নদী পার অইয়া যেন আইয়া আপনার দেশো যেন আইয়া আজকে উদ্বাস্তু জীবন করতে পাহাড়র মাঝে, ওটা মানষর জীবন। গেছইন না তো, দেখছইন না। মানষর মুখো হুনছইন, একদিন গিয়া দেখইন না, ওটা কি মানষর জীবন অয়? ইটা কুনু মানষর জীবন নায়। কি কষ্টে তারা জীবন কাটাইতে আছে। এক ঝড়ি মেঘ দিলে ঘরর মাঝে উবাইবার সুবিধা নাই। 12-14 লাখ মানুষ। আজকে যাইন না ইরাক, ইরাকো প্রতিদিন, প্রতি মুহূর্তে বোমায় মুসলমানর বাচ্চাইন্তর বুক জাজরা অইয়া যায়। আজকে যাইন না চায়নাত, গিয়া দেখইন না উইগরর মুসলমান অকলর উপরে কি জাত নির্যাতন চলের। দুনিয়ার কাফির মুশরিক অকলে কিভাবে রডর জালির ভিতরে মুসলমানর বাচ্চাইন্তরে বন্দী করিয়া রাখছে দেখইন না। মুখে দিয়া রড হারাইয়া, পায়খানার রাস্তা বায়দি রড বার করিয়া, মুসলমানর বাচ্চারে আগ্নির উপরে পুড়িয়া মুসলমানর বাচ্চাইন্তরে হত্যা করতে। ইটা তো দেখইন না, দেখার সময়ও নাই, হুনারও সময় নাই। দুনিয়ার বাহাদুরি আর দুনিয়ার ফুর্তি আর সেফটা মোবাইল লইয়া একেবারে রাজির জিন্দেগি লইয়া চলে। যাইন না ইন্ডিয়াতর গুজরাট, গিয়া দেখইন না মুসলমানর অবস্থা কিতা। কাশ্মীরর খবর একটু লইন না, ইতাত না। নগদ যা পাও হাত পেতে নাও, বাকির খাতা শূন্য থাক। ফিলিস্তিনর ট্রাজেডি তো এখনো বন্ধ অইছে না রে ভাই। ছোট্ট বাচ্চারে সাংবাদিকে জিকায়, 7 বছরর না 6 বছরর একটা ছোট্ট বাচ্চা, জিকায়, "তুই কান্দস কেনে?" রক্তাক্ত শরীর বাচ্চাটার। উঠিয়া কয়, "আমার বাপ মরছইন, আমার মা মরছইন, আমার ভাই মরছে, আমার বইন মরছে। তারা তো দুনিয়াইত তনে আল্লার নামে মরিয়া জান্নাতি অইগেছে, আমি কেনে রইলাম, আমি কেনে শহীদ অইলাম না, অউ আমি কান্দি।" সুবহানাল্লাহ, সুবহানাল্লাহ। ইতার ভিতরে কি জাত আগুন! সাংবাদিকর সাক্ষাৎ দের আইয়া যুবক ছেলে, মুখর মাঝে মাস্ক পরা যুবক ছেলে সাংবাদিকর সাক্ষাৎ দের। মায় আইয়া টান মারিয়া মুখর তনে মাস্ক সরাইয়া নেয়, কয়, "তুই কিতার লাগি মুখ লুকাইয়া সাক্ষাৎ দেস? তুই মুসলমানর বাচ্চা, হক কথাখান বাঘর গুর্দা লইয়া ক, এতে যুদি তোর জান যায়গি, তে আমি মায়ে গৌরব করি যে আমার বাচ্চা আল্লার রাস্তায় শহীদ অইছে।" সুবহানাল্লাহ। আজকে ইতাত আমরা নাই, আমরা দুনিয়ার কুত্তা কুত্তির ভালোবাসা লইয়া আমরা দেব। মুসলমানর বাচ্চাইন্তর জিন্দেগি কতটা সুখে যাওয়ার কথা, আর যার কিভাবে। যাও না একবার, গিয়া দেখো না। দুনিয়াত উন্নত মুসলমান অকলর দেশো মুসলমান অকল কিতা করে। চউখ দি বিশ্বাস করতায় নায়, না দেখা পর্যন্ত। ইতার তো নায়। যাই হোক, আমার ই সব মাতর শেষ করতে অইবো অখান। আমি কুরআন শরীফর 2 লম্বর আয়াত পড়ছিলাম, "কুল ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি ইউহবিবকুমুল্লাহ।" বুঝিয়া জবাব দেউক্কা, আল্লারে ভালোবাসার দরকার আছে নি না নাই? আত তুলিয়া দেখাউক্কা, আল্লারে ভালোবাসতাম নি? আমরা আল্লারে ভালোবাসতাম চাই নি? চাই নি? আল্লায় কইরা, যদি হাবিব, আপনে কইয়া দেউক্কা, যদি আমার বান্দা-বান্দি অকলে, আপনার উম্মতে আমি আল্লারে ভালোবাসতে চায়, ফাত্তাবিউনি, যেন তারা আপনে নবীর অনুসরণ করে। সুবহানাল্লাহ কইতা না? কার অনুসরণ? জোরে কইতা না, কার অনুসরণ? ভ্যালেন্টাইন ডে নবীর অনুসরণো পড়ে তো, ভালোবাসা দিবস নবীর অনুসরণো পড়ে, হ্যাপি বার্থডে নবীর অনুসরণো পড়ে, প্রচলিত গায়ে হলুদ নবীর অনুসরণো পড়ে, ডিজে পার্টি নবীর অনুসরণো পড়ে, খেলাধুলার নামে জুয়া ইতা নবীর অনুসরণো পড়ে, বিচার আদালতর নামে সুদ ঘুষ খাওয়া নবীর অনুসরণো পড়ে। কও মুসলমান, জান বাঁচাইতায় কিলা? তিনবার করে হাজি সাব খবর লইয়া দেখো, চাচা টেকা ছাড়া বিচার করে। ঠিক। তারে যদি জিজ্ঞাসা, "চাচা, শুয়োরর গুস কিতা?" বুলে, "হারাম।" "কুত্তার গুস?" বুলে, "হারাম।" "লেট্রিনর গু?" বুলে, "হারাম।" "এতে চাচা, সুদ কিতা?" খালি আত কচলাইবার, "ঘুষ কিতা চাচা?" বুঝা যাইবো টুন্ডার ফুয়ায় বুঝের না কিছু। মাতইন না? বুঝা যাইবো একেবারে সুজা সাজা দুনিয়া। কি অলি কয়, বলি কয় হে না। ওলা উবা ফিরিস্তা অইয়া লামছে। আস্তাগফিরুল্লাহ। শুয়রর গুস যেলা হারাম, কুত্তার গুস যেলা হারাম, লেফটিনর গু যেলা হারাম। মুসলমানর মুখেদি সুদ ঘুষ অলা হারাম নায় নি? ঠিক। এই মুসলমান জুরে কউক্কা, ঠিক নি না ঠিক না? তে হিগু খাইতে পারে, হিগু খায় না কেনে? লেফটিন হামাইয়া খাস না কেনে কতখান? হেতকু খাইতো না। গন করে বুঝি। মাতইন না। বিয়ার অনুষ্ঠানে গায়ে হলুদ করলো, মুসলমানর মুরব্বিরে জিকাইলা, "ও চাচা, আপনে রে বা মসজিদর মুতল্লি, সভাপতি রে বা, আপনে একজন বিচারি মানুষ রে বা, আপনার ফুড়ির অনুষ্ঠান রে বা গায়ে হলুদ ইতা সুন্দর নায়, যে সুন্দর গুঙ্গা শয়তানর লাখান জাদু, ইতা আমি নায় রে পুত, হুরুতা মুরুতা একটু ফুর্তি করে, একটু করছে, তে একটু গু সিংলাত করি খাইয়া দেখোস না কেনে?" হেতকু খাইতো না, হেতকু। নাপাক, নাপাক। মাতো মুসলমান, ঠিক নি না ঠিক না? এ জোয়ান অকল, আল্লার দুয়াই আতখান তুলিয়া কও, ঠিক নি? নাপাক, নাপাক নায় নি? হারাম নায় নি? তে ই হারাম বুঝে, ইখান বুঝে না। আমারে গালিয়াও, কিন্তু আমার জান যত সময় আছে আমি ইখান কইমু। আমি দেশে বিদেশে ইখান কইমু, আমায় হাশরর দিন আল্লায় জিকাইলে আমি কইমু, "আল্লাহ, আমার তৌফিক আন্দাজ আমি কইছি।" মানা না মানা আপনার ব্যাপার। সিদ্ধান্ত নেও মুরব্বি অকল, যুবক অকল, যেরা বিয়া করছো না, যেতা জোয়ান অকলে, সিদ্ধান্ত নেও যে জীবনে কুন পথে চলতায়। আল্লার নবীর পথে, আল্লার পথে, আল্লারে ভালোবাসিয়া, নবীরে ভালোবাসিয়া, না ইহুদি খ্রিস্টানর অনুষ্ঠানরে ভালোবাসিয়া, কুন বায় চলতায় হিসাব দেও। একদিনর গায়ে হলুদে তুমার বিয়াত কিতা মন বাড়াইয়া দিলাইবো? তুমি যে কুফুরি কাম করছো, তুমি যে নাফরমানি কাম করছো, তুমার পবিত্র বিয়ার মাঝে তুমি মদ ঢালিয়া দিলাইছো, নাপাক ঢুকাইয়া দিলাইছো। হে যুবক, তওবা করিয়া সিদ্ধান্ত নেও যে আল্লায় আমারে যদি বিয়া করায়, জীবনে কুনুদিন আমি এমন হারাম কাম দি আমার অনুষ্ঠান সাজাইতাম না। তখন এই মাহফিলর সার্থক অইতো। ঠিক নি না ঠিক না? আল্লার দুয়াই দিয়া কইয়ার, কাফিরি অনুষ্ঠান তনে বারইয়াও। ইহুদি খ্রিস্টানর বাচ্চাইন্তে বার করছইন ভালোবাসা দিবস, ইগুলিয়া মুসলমানর ফুয়াইন জানইন? এদিন কত হাজার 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 যুবক যুবতী অকলর চরিত্রর উপরে কলঙ্কর দাগ ফালাই। বিশ্বাস করইন না? বিশ্বাস করইন না? আমি নিজে ঠিকানা দিয়া দিমু, প্রয়োজনে আমি ভাড়া দিমু। যাইন আপনে, দেখইন গিয়া 14 তারিখ, 14 তারিখ গিয়া দেখইন, সিলেটর দুই চাইরটা স্পটর কথা আমি কইয়া দেই। গিয়া দেখইন না কুত্তা কুত্তিন্তর লাখান কিভাবে যুবক যুবতী অকল নিজর জীবনর উপরে, চরিত্রর উপরে কলঙ্কর দাগ ফালাইতে। আমরা মুসলমান, আমি মুসলমান, আমার এক গৌরব আছে, আমার মালিক একজন আছে। আমি জীবনে চললে আমি যা করমু, আল্লাহ রসুলরে খুশি করার লাগি। এই অন্য যুবক কিন্তু কিতা অইছে? এই, ও কুনারি কিন্তু কিতা অইছে? ইনো কিতা অইছে? সামনে, সামনে, সামনে আগুক আপনারা। মাতিক নাই, নাশানির লাগি মাতিয়ার নায় নি? খোদার কসম, আমি কিয়ামতর দিন আল্লাহর কোর্টো বিচার দিমু। সামনে দেখ। আমি ইখান বালা করি বুঝানির চেষ্টা করিয়ার, বাদে যদি বুঝিয়া না বুঝার ভান করো, কিয়ামতর দিন আল্লাহর কোর্টো আটকিবায়। আমার মাত বুঝছইন নি? কিয়ামতর দিন মুরব্বি ইখান বুঝছইন নি? হাশরর দিন কইতা পারতা না যে বেটাইন্তে কইছইন না, কইছইন। কইছইন। মানা না মানা আপনার ব্যাপার। আমার ফুড়ি বিয়া দিমু, যেগুটাইন বিয়া দিমু, অগুর লগেউ দেখাইয়া দিমু। যেগুটাইন বিয়া দিমু, অগুর আতো তুলিয়া দিমু। গাউর আলা ফালা জুয়ান ফুয়াইন্তরে লগে লইয়া আইলে আমার ফুড়ি দিতাম নায়। আমি মুসলমান। আমার ফুড়িরে বাজারি বেটি বানাইতাম না, সেন্টারো নিয়া ফটো তুলার বস্তু বানাইতাম না। বুকুত আত দিয়া কও, ঠিক নি না ঠিক না? আমি মুসলমান, আমার এক গৌরব আছে, আমি আল্লাহর গোলাম। আমি লন্ডনি দেখিয়া দেখতা টাইন তুলিয়া দিলাইতাম না আমার ফুড়িরে। আমি মুসলমান। আফসোস, সামান্য দুনিয়ার লোভো পড়িয়া মানষে ইমানরে বিক্রি করিলা। কউক্কা আইজকে মিছা মাতইন না জানো, আল্লাহ সাক্ষী রাখিয়া কউক্কা। ওই ইদানিং কেয়ার বিচার নামে ভুয়া বিয়া আমার দেশো অইছে নি না অইছে? আল্লাহর দুয়াই পাও ধরিয়া কইয়ার, আত তুলিয়া কও, ঠিক নি? অইছে নি? ইটা হালাল না হারাম? হ্যাঁ, জোয়ান, হালাল না হারাম? কিয়ামতর দিন জবাব দেওয়া লাগতো নায়, না বাপরও লাগতো নায়, মারও লাগতো নায়, ফুড়িরও লাগতো নায়। কুয়ারও লাগতো না। খালি খাও, শুয়রর গুস দি আর আলু দি খালি বালা করি খাও। মেসাব দোয়া করইন যেন আমার ফুয়ার টেকা 5 লাখ মানে, খাও, পেট ভরিয়া খাও। কিতা খাইরা হিসাব কররায়। অউ যেন ভুয়া বিয়া যেন করাইলা, জুয়ান ফুড়িগুরে যেন আরো বেটার লগে কান্দাত বইয়া ফটো তুলাইলা, আর কাবিন লেখাইলা 13 লাখ। খোদার কসম, সম্পূর্ণ ভুয়া। কুনু রকম অগুর কান্দো ফাঁস অইয়া অগু হনো গিয়া কয়, "তুই তোর, তুই তোর, মুই মর।" মেসাবে ইতা বুঝইন না, মেসাব তো সুজা। মেসাব অকল সুজা। বেয়াদবি মাফ করইন যেন, একটু শক্ত মাতিলছি তো। তবে চেষ্টা করইন যেন নিজরে ইসলামর গণ্ডির ভিতরে রাখিয়া চালাই। শুনা ভাই, আমার কুনু স্বার্থে আমি ইখান মাতিয়ার না, একমাত্র আমার আল্লায় দেখে। আপনে যুদি বিশ্বাস করইন, তাইলে অখান আপনার ভিতরে আনুক্কা, "আল্লাযীনা আমানু আশাদ্দু হুব্বাল লিল্লাহ।" একজন ইমানদারর জীবনর সবচেয়ে বেশি ভালোবাসা কার লাগি অইতো? অখান তার ভিতরে আনুক। আল্লার দয়া, আর কিচ্ছু কইবার নাই। আমারে যা জানে কয় গালিয়াইন জানো, তবে প্রত্যেকে নিজর দায়ী অইয়া, নিজর উপরে দায়িত্ব আনিয়া, "কু আনফুসাকুম ওয়া আহলিকুম নারা।" নিজে দুজখ তনে বাঁচউক্কা, নিজর পরিবাররে দুজখর আগুইন তনে বাঁচাউক্কা। শুনা ভাই না, আব্দুল আহাদ 15 লাখ টেকার গাড়ি চলায়, 90 লাখ টেকার বাসাত রইরায়, এই সুখে জিন্দেগি যাবে না। আইজ যখন মেইনষে অইছো অইযিবা, কাইল তনে আমার জীবনর সারা ইতিহাস, সারা স্টোরি লইয়া আমি আল্লার গেছে গিয়া, সুম্মা ইউমিতুকুম, সুম্মা ইউহয়িকুম, সুম্মা ইলাইহি, সবতা লইয়া গিয়া আল্লার কোর্টো গিয়া হাজির অইতাম। তখন ইতিহাসো সারা বার অইয়া আইবো, কুনবায় দুই লম্বরি কত করছো, কুনবায় কিতা করছো, সারা নিজর আতে নিজে পড়িবো। ওই সময় খালি কইবা, "হায় হায়, কিতা, কেনে বেটাগুরে আইল ঠেলাইলাম, কিতার লাগি বিচারর নামে গুফর খাইলাম, কিতার লাগি ফুয়াগুরে লন্ডন নিতাম করি ভুয়া বিয়া দিয়া ই গুনা।" কুনু লাভ অইতো না, কুনু লাভ অইতো না, ই পস্তানি ছুটতো নায়, কিয়ামত পর্যন্ত ই পস্তানি। আল্লায় আমরারে নেক বুঝার তৌফিক দিতা কউক্কা, আমিন। আমরার জীবনর উদ্দেশ্য যেন অয় আমরা আল্লারে খুশি করতাম। কইতা নায় নি আমিন? বড় করি কউক্কা আমিন। শুনা ভাইয়াইন, চাইতে সময় আল্লারে খুশি করার লাগি চাইন যেন। ও যুবক, এই সেফটা মোবাইলেদি তুই লেমটা বেটি দেখিয়া কিতা পাইবে ভাই? ভাই, আমারে গালিয়া তুই, তবে জানিয়া রাখিস, এই চউখগুইন্তরে আল্লায় দুজখর আগুইন দিয়া, সীসা ডালা দিয়া আমার চউখরে আল্লায় জ্বালাই। শুনা ভাই নু, তুই কিতার লাগি তোর অস্তিত্বর উপরে, এই চরিত্রর উপরে দাগ ফালাইবে? তুই কেনে বেহুদা ফোনে মাতি একটা মেয়ের লগে তুই সময় পাস করবে? আল্লায় তোরে বেটাগু করিয়া দিছে, তকদিরো যে বেটি আছে, এইগু আল্লার হুকুম জীবনে না মাতলেও আমার নসিবো থাকলে আইবো। হাছা করি কও, আল্লার উপরে বিশ্বাস আছে না নাই? তে কেনে রে ভাই তুই মররে দেওয়ানা অইয়া? শুনা ভাই নু, গুনার তনে নিজরে বাঁচাও, নিজর আতরে, পাওরে, শরীররে, চউখরে, মুখরে, সবতারে গুনার তনে। আল্লাহ তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। আরো জোরে কউক্কা আমিন। একটু শক্ত মাতিলাম, দয়া করি গালিয়াইন না জানো, আর গালিয়াইলে গালিয়াইলাউক্কা, তবে চেষ্টা করইন যেন আমল করার। আল্লায় তৌফিক দিতা। ই মাদ্রাসার মাহফিল, ইন্না লিল্লাহ, গড়ি গুগুড় অই গেছে। মাদ্রাসার মাহফিল যেহেতু আপনারার একটু কষ্ট অইলে, একটু আন্তরিকভাবে কিছু লাগে না। নাম ছাড়া একজনে আগামী